네, 감사합니다. 하나님 말씀 갈라디아서 6장 보겠습니다. 갈라디아서 6장 6절부터 10절까지 보겠습니다. 6절부터 10절 갈라디아서 6장 6절에서 10절 교독하겠습니다. 가르침을 받는 자는 말씀을 가르치는 자와 모든 좋은 것을 함께 하라. 자기의 육체를 위하여 심는 자는 육체로부터 썩어질 것을 거두고 성령을 위하여 심는 자는 성령으로부터 영생을 거두리라. 같이 봅니다. 그러므로 우리는 기회 있는 대로 모든 이에게 착한 일을 하되 더욱 믿음의 가정들에게 할지니라. 아멘. 오늘 저는 심음과 거둠의 법칙이라고 하는 그런 주제로 말씀을 드리려고 합니다. 5장에서부터 계속해서 사도 바울은 성령으로 사는 사람은 성령으로 행해야 된다. 그래서 5장 25절에 만일 우리가 성령으로 살면 또한 성령으로 행할지니 이렇게 말씀하고 있습니다. 그래서 성령으로 사는 사람의 삶의 모습이 어떤가 그것에 대해서 지난 시간에 이제 서로 짐을 지는 것이다 이렇게 말씀을 드렸습니다. 짐을 서로 지는 것이다. 그러니까 우리는 지금 이 말씀이 믿지 않는 자와 나누는 것이 아니라 믿는 믿음의 공동체 즉 교회의 머리가 되신 예수 그리스도를 또 몸을 이루고 있는 지체들을 향한 이 말씀으로 이제 우리가 생각하면 되겠습니다. 그래서 먼저 사도 바울은 성령으로 사는 사람은 이제 성령으로 행하는데 먼저 교회 지체들 간에 서로를 섬기는 그러한 모습으로 이제 나타나야 되는데 이제 그를 서로를 섬기는 그런 모습 속에서도 이제 예를 들어서 범죄한 사실이 완전히 드러난 자에 대해서 어떻게 하겠는가. 그래서 그 범죄한 자에 대해서 이제 교만한 그러한 생각을 가지고 정죄하거나 판단하거나 그렇게 하는 것이 아니라 이제 오히려 이제 자기 자신을 먼저 살피고 그 범죄한 자에 대한 그러한 왜 범죄가 되어졌는지 그 동기와 그런 원인들에 대해서 우리가 서로 아픔을 동참하고 서로 위로하는 것이다, 격려하는 것이다 이렇게 말씀을 드렸습니다. 그 다음에 오늘 두 번째로 성령으로 사는 사람은 성령으로 행하는데 이제 또 어떤 모습으로 나타나야 되느냐 오늘 6절 말씀에 있습니다. 6절 말씀 보면 가르침을 받는 자와 그 다음에 말씀을 가르치는 자와 가르침을 받는 자는 말씀을 가르치는 자와 모든 좋은 것을 함께 하라. 그러니까 교회 공동체는 두 가지로 이제 우리가 또 나눌 수가 있는데 말씀을 가르치는 자가 있고 또 가르침을 받는 자가 있습니다. 그래서 이것을 이제 본문을 이제 생각하면서 오늘 이 주제에 대해서 그냥 적당히 어떻게 그렇게 넘어갔으면 좋겠다. 꼭 저 자신을 향해서 뭐 이렇게 뭐 좋은 것을 함께 하라라고 하는 것을 이거에 대해서 억지로 이렇게 할 필요가 있지 않냐라고 하는 그런 생각을 해봤습니다만 그런데 이제 본문의 내용이 6절에서부터 10절 전체가 다 거기에 대해서 연관돼 서로 연결이 되어 있어요. 한 구절만 이것만 억지로 자의적인 해석을 하는 게 아니라 그래서 가르침을 받는 자는 말씀을 가르치는 자와 모든 좋은 것을 함께 하라 라고 하면서 거기에 대해서 사도 바울이 이제 비유를 드는데 바로 우리가 자연의 법칙인 심음과 거둠의 법칙, 심음과 수학의 법칙. 그래서 우리가 창세기에 이 노아의 홍수 이후에 하나님께서 8장 22절에 보면 노아에게 땅이 있을 동안에는 심음과 거둠이 끊이지 않는다 이렇게 하나님께서 말씀하셨습니다. 그래서 이제 이 교회 공동체 안에서 가르침을 받는 자와 또 가르치는 자, 그래서 이제 가르침을 받는 자는 영적인 그런 양식을 가르침을 받는 자들에게 이제 먹이고 주고 제공을 하고 그 다음에 그 가르침을 받는 자는 물질적인 면에 있어서
영적인 것이 아니라 물질적인 면에 있어서 이 가르치는 자를 이제 섬긴다고 하는 거죠. 그래서 이게 이제 모든 좋은 것을 함께하라. 함께하라라고 하는 단어가 한번 따라해 봅시다. 코이노니아. 원어로 코이노니아 이렇게 써 있어요. 그러니까 코이노니아라고 하는 것은 우리가 다 알고 교회 예수 믿는 사람들 대부분 알죠. 교제, 친교를 말하는 거잖아요. 그러니까 이제 이것을 말씀을 이 가르침을 받는 자, 뭘 가르침을 받아요? 말씀을 가르침을 받는 자. 뒤에 구절이 그것을 해석을 해주니까 가르침을 받는 자는 뭘 가르침을 받냐? 말씀을 가르침을 받는 자는 가르치는 자와 모든 좋은 것을 함께하라. 그냥 적당히 함께 아니라 모든 좋은 것을 함께하라. 이렇게 이제 말씀하고 있습니다. 그래서 왜 그래야 되는가? 그 이유에 대해서 그 밑에 이제 심음과 거둠의 법칙에 대해서 이제 말씀을 하고 있습니다. 자, 그래서 여기에 이제 함께하라고 하는 것은 이런 교제라고 제가 말씀을 드렸죠. 그렇기 때문에 좀 전에 말씀을 드린 것처럼 가르침을 받는 자는 가르치는 자와 이러한 물질적인 것을 나눔으로써 이제 교제를 하죠. 또 목자는 하나님께서 주신 영적인 그런 선물을 성도와 나누고 성도는 하나님이 주신 그런 재정적인 것을 물질적인 것을 목자와 목사와 교육자와 나누는 것이죠. 그래서 성경에 보면 우리 한번 찾아보겠습니다. 누가복음 8장 예수님의 사역에도 그래요. 누가복음 8장에 보면 8장 1절에서부터 3절까지 한번 읽어보겠습니다. 자, 누가복음 8장 1절에서 3절 같이 한번 읽어봅시다. 시작. 그 후에 예수께서 각 성과 마을에 두루 다니시며 하나님의 나라를 선포하시며 그 복음을 전하실새 12 제자와 함께 하였고 그 다음에 또한 악귀를 쫓아내심과 병 고침을 받은 뭐요? 어떤 여자, 복수예요. 단수가 아니라 어떤 여자들 곧 7 귀신이 나간 자 막달라인이라는 마리아와 또 헤롯의 청지기 구사의 아내 요한나와 수산나와 다른 여러 뭐요? 여러 여자, 복수죠. 이 외에도 다른 여자들이 많은 거예요. 다른 여러 여자가 함께하여 그 다음에 뭐요? 분명히 성경에 이렇게 나오잖아요. 그러니까 예수님의 사역에도 이렇게 이 예수님의 12 제자들도 되어져 있지만은 그 다음에 예수님의 사역을 돕는 그러한 물질로 재정으로 소유로 돕는 그러한 팀이 있었다. 그렇기 때문에 오늘 이 사도 바울의 말씀을 통해서 이걸 이제 성령으로 사는 자는 성령으로 행하는 삶의 특징이 그렇다는 거예요. 교회에서. 그래서 우리가 왜 성령으로 살고 또 성령으로 행한다고 하냐면 오늘 사도 바울이 6장 1절에 보면 형제들아, 왜 우리가 서로 형제이기 때문에. 그 다음에 그 형제는 어떤 형제냐? 6장 1절에 형제들아, 사람이 만일 무슨 범죄한 일이 드러나거든 어떤 너희는 신령하다라고 했을 때 오늘 우리가 성령 하나님이 우리 함께 사시기 때문에 오늘 우리는 신령한 몸, 신령한 그러한 존재가 된 거예요. 할렐루야. 하나님이 함께하는 사람을 신령하다 그래요. 믿지 않는 불신자들도 뭐 귀신이 접신되어졌다. 그렇죠? 접신되었다. 귀신이든 뭐 신이든 뭐 신내림을 받았다. 하죠? 그런 얘기를 하는데 우리는 성령을 모시고 사는 우리는 신령하다는 거예요. 그 사도 바울이 신령한 너희는 형제들아. 형제들인데 믿음의 형제들이지만은 너희는 신령하다는 거예요. 신령하기 때문에 너희들의 삶은 불신자와는 다른 삶을 살아야 되는데 첫째, 성도 서로 간에는 서로의 짐을 나누어지는 그런 삶을 살고 그 다음에 이 성도와 그 다음에 교육자의 관계, 즉 가르침을 받는 자와 가르치는 자에게 그의 관계 속에는 이 가르침을 받는 자는 가르치는 자에게 모든 좋은 것으로 한번 따라합시다. 교제하라. 섬기는 것이 그것이 곧 교제다. 자, 그것이 유익하기 때문에 모두의 공개를 받는 성경을 받는 가르치는 자에만 유익한 게 아니라 그것이 성도 공개하는 섬기는 성도 자신에게나
가르치는 자나 모두에게 유익하기 때문에 그러는 거예요. 하나님 말씀. 그래서 우리는 성도의 교제에는 하나님께서 성도 각자에게 주신 것을 말씀을 가르치기 위해서 수고하는 자와 함께 나누는 것도 교제예요. 그래서 하나님이 주신 각자에게 주신 선물에 감사하면서 서로 나누며 섬기는 것이죠. 그렇기 때문에 말씀을 가르치는 자를 물질적으로 지원하는 것은 교회가 감당해야 될 책임이고, 그 다음에 서로의 짐을 지는 일이며 그리스도의 법을 성취하는 거예요. 요즘 이제 한국 교회에 대한 이 코로나를 통해 가지고 한국 교회에 대한 우리가 그런 안타까운 소식들이 많이 들려지잖아요. 뭐 여러 만 교회 이상이 교회가 문을 닫고, 교회가 문을 닫았다 하면은 그 상당히 심각한 거 아니에요? 그럼 그 교회가 그 만 교회가 있다고 하는 만 교회 교육자들이 있었겠죠. 그 교육자들이 교회가 없다, 사역지가 없다, 사역지가 없어졌다. 그럼 그 교육자는 지금 뭘 하고 있을까요? 그래서 이제 우리가 이런 것을 보면은 우리는 이 교회가 오늘 예수님께서 승천하시고 부활 승천하시고 이 땅에 남아있는 것은 교회를 통해서 복음이 증거되기를 원하시는데, 그런데 말씀을 가르치는 자가 그 온전히 가르치는 사역에 집중하기 위해서는 그런 재정적인 것까지 물질적으로 내가 그것을 벌어서 그렇게 벌어서 그것을 사역하기에는 그거는 거의 힘든 거죠. 생활하기에 생활비 벌기도 바쁜데 언제 기도하고 언제 말씀을 연구하고 어떻게 하겠어요? 그거는 거의 있을 수가 없어요. 그래서 이제 그런 말씀을 사도 바울이 이 갈라디아서를 통하여서 말씀을 하는 거죠. 오늘 물론 저는 새벽교회에서 정말 그 분에 넘치는 그러한 성도들의 그러한 섬김을 받고 있으니까 이제 저는 늘 감사를 하죠. 그 다음에 그래서 첫째로 이 말씀을 가르침을 받는 자는 말씀을 가는 자와 좋은 것을 함께하는 것은 서로의 짐을 지는 것이라고 그랬어요. 그 다음에 그럼을 통해서 그리스도의 사랑의 법을 성취하는 것이다, 이렇게 말씀을 드렸고, 두 번째로 그럼 왜 그렇게 해야 될까? 두 번째, 오늘 설교의 제목이 심음과 거둠의 법칙이라고 그랬죠. 그래서 가르침을 받는 자가 가르치는 자를 좋은 것으로 섬기는 것은 한번 따라합시다. 풍성한 열매를 거두기 위해 심는 것입니다. 풍성한 열매를 거두기 위해서 심는 거예요. 그러니까 가르침을 받는 자가 말씀을 가르치는 자에게 좋은 것으로 그렇게 이제 섬기는 것은, 교제하는 것은 결국은 자신이 심고 심으면 더 좋은 것으로 받게 되는 거죠. 그래서 7절 말씀에 보면 스스로 속이지 말라. 하나님은 업신여김을 받지 아니하시나니 뭐요? 사람이 무엇으로 심든지 뭐요? 그대로 거두리라. 7절에서 9절까지 보면 심는다라는 말이 3번 나와요. 그런데 거둔다라고 하는 말은 4번 나와요. 그러니까 수박을 먹고 싶으면은 수박을 심어야지 호박을 심으면 안 되죠. 호박을 먹고 심으면 수박을 심으면 안 되죠. 호박을 먹고 심으면 호박을 심어야 되는 거죠. 또 종자도 중요해요. 종자도 썩은 종자를 심으면 그 아무리 기다려도 그 열매가 나오지를 않습니다. 그래서 성경에 오늘 이 말씀에 보면 가르침을 받는 자는 말씀을 가르치는 자와 모든 것을 함께하라, 또 뭐 적당히 함께하라, 이렇게 모든, 그 다음에 좋은 것을 함께하라, 이렇게 분명히 성경이 그렇게 말씀하고 있어요. 그래서 심고 거두는 원리는 믿는 사람이든 믿지 않는 사람들은 모든 사람들이 인정하는 자연의 그러한 하나님이 정해주신 자연의 법칙이자 인간 생활의 원리라고 할 수가 있습니다. 그래서 우리는 콩 심은 데는 콩 나고 팥 심은 데는 팥 난다라고 하는 그러한 세상 격언도 있잖아요. 그래서 우리는 베푸는 대로 받고 뿌린 대로 거두게 되어져요. 그래서 우리는 교회에서 이 교육자와 성도 간의 관계에서 그러한 서로를 영적인 것을 베풀고, 교육자는 영적인 말씀을 통해서 가르치고, 그 다음에 가르침을 받는 자는 재정적인 물질적인 것으로 그 말씀을 가르친 자를 공개하는 그러한 것은 결국은 자기 자신을 위해서 심는 것이다.
그래서 일전에 말씀드린 대로 그 하나님께서는 노아를 통해서 이 심음과 거둠의 법칙, 심음이 있기 때문에 거둠이 있는 것이고 반대로 심음이 없으면 거둠이 없죠. 심지 않은데 어떻게 거둘 수가 있습니까? 그래서 거두기를 원한다고 한다면 심어야 돼요. 심지 않으면 거둘 수가 없어요. 또 심 때 잘 심어야 돼요. 심 때. 왜 잘 심어야 될까? 그 다음 말씀이 그 원리를 이제 설명하고 있어요. 그래서 이 심음과 거둠의 이 법칙을 설명하면서 왜 그래야 되는가? 왜 그렇게 해야 되는가? 7절 말씀에 자 한번 읽어봅시다. 시작. 스스로 속이지 말라. 하나님은 업신여김을 받지 아니하시니 사람이 무엇으로 심든지 그대로 거두리라. 7절과 6절이 떨어져 있는 게 아니에요. 같이 붙어 있어요. 같이 붙어 있는 연결된 말씀이에요. 그러니까 가르침을 받는 자가 가르치는 자에게 모든 좋은 것을 함께 하는데 함께 하지 않는 거죠. 안 하는 거죠. 심지 않는 거죠. 교제를 하지 않은 거죠. 그 일에 대해서 하나님께서는 이건 명령이에요. 명령형으로 사도 바울을 통해 스스로 속이지 말라. 함께하지 않은 그것에 대해서 그런 행위는 뭐냐면 스스로 속이는 거다. 자기 스스로를 속이는 거예요. 여러분 자기 스스로를 우리는 나 자신을 속일 수도 있고 미혹되면 그 다음에 다른 사람을 속일 수가 있습니다만 우리는 성도는 신령한 존재라는 거예요. 신령한 너희는이라고 하는 건 오늘 우리 안에는 누가 계세요? 성령이 계시는 거예요. 성령이 계시기 때문에 오늘 우리는 나 자신을 속일 수도 없고 성령을 속일 수가 없어요. 그래서 스스로 속이지 말라 이렇게 말씀하는 거예요. 그래서 오늘 이 말씀을 통해서 오늘 우리는 이렇게 하나님께서 말씀하신 데 불구하고 섬기지 않는 말씀을 가르치는 자에게 좋은 것으로 섬기지 않음으로 이 않는다고 하는 결국은 자신을 속이는 거죠. 어떻게 할까? 제가 그냥 생각을 해봤어요. 어떻게 속일까? 내가 안 해도 다른 사람이 할 거야. 그동안 많이 했잖아? 목사님보다 내 형편이 더 어려운데 또 내 코가 석자인데 형편이 나아지면 차축이 나중에 하지. 이렇게 이제 생각할 수가 있죠. 예를 드는 거 예를. 우리 새벽교회가 그렇다고 하는 게 아니라. 근데 이거는 이런 거와 같아요. 나는 야식을 밤참이죠. 저도 이제 예배 마치면 주로 오늘 저녁 안 먹었어요. 예배 마치면 항상 예배 끝나고 뭐지 항상 이제 좀 늦는데 야식을 즐겨 먹지만 근데 내 건강 내 몸무게는 괜찮을 거야. 변함이 없을 거야. 속이는 거죠. 자신이 심은 것을 거두게 된다는 것을 생각하지 않고 심지 않는 것을 거두려는 그런 생각이 있어요. 그건 속인다고 하는, 스스로 속이는 거예요. 그러나 절대 그런 일은 일어나지가 않습니다. 우리가 어떤 것을 먹고 싶으면 어떤 것을 원하면은 우리는 심어야 돼요. 그래서 우리는 심때 또 좋은 것으로 잘 심어야 돼요. 그래서 심는다라고 하는 것은 그 성도 간의 교제에 대해서, 특별히 성도가 성도 간의 교제에 대해서, 그 다음에 교육자와 성도 간의 교제에 대해서 잘 심어야 된다는 거예요. 그래서 심음과 거둠의 법칙에 대해서 사도 바울이 그것을 예를 들어서 그렇게 실제적인 자연의 원리를 통해서 이 관계를 설명하고 있습니다. 자, 그 다음에 이거는 그렇게 하지 않음을 통해서 자신을 속이는 일이고 두 번째로 스스로 속이지 말라. 그 다음에 이어지는 말씀이 하나님은 나 자신을 그냥 속이는 나 자신에 대해서 그 말씀에 내가 순종하지 않으므로 그냥 나 자신에 대해서만 속이는 게 아니라 자신을 속이는 뿐만 아니라 곧 그러한 일은 하나님을 속이는 거라는 거예요. 근데 하나님을 속이는데 어떤 표현이 있냐면 하나님은 뭐요? 업신여김을 받지 아니하시나니. 업신여긴다라고 하는 말은 코를 위로 향한다. 코를 이렇게 하는 언어의 뜻이 코를 위로 향한다. 이렇게 하는 거죠. 그러니까 이거는 비웃다는 거예요. 경멸한다는 거예요. 그러니까 가르침을 받는 자가 말씀을 가르치는 말씀 자와 그러한 교제를 하지 않는다. 그거는 자기 자신을 속이는 일이고 두 번째로 하나님을 비웃는 거, 하나님을 경멸하는 거와 똑같다는 거예요. 어거지 해석이 아니라 성경 문자 강의 설교를 제가 하고 있어요. 혹시라도 오해를 할까봐 말씀을 드리는 거예요. 이제 그렇다고 하는 거예요. 그래서 사람들은 자신을 속일 수 있고 다른 사람을 속일 수가 있지만 성도는 우리 안에 계신 하나님은 절대로 속일 수가 없습니다.
그래서 이 좋은 예가 사도행전 5장에 보면 아나니아와 삽비라 비유가 딱 나오죠. 자, 성경 한번 찾아보겠습니다. 사도행전 5장 1절부터 자, 집에 계신 성도님들도 한번 다 찾아보세요. 사도행전 5장 1절부터 11절까지 교독하겠습니다. 아나니아라 하는 사람이 그의 아내 삽비라와 함께 더불어 뭐를 팔아? 소유를 팔아. 2절. 자, 거기 보면 감춘 거를 그 아내도 알아요. 자, 아내도 알아요. 자, 3절. 베드로가 이르되 아나니아야 어찌하여 사탄이 내 마음에 가득하여 내가 누구를 속이고 성령을 속이고 땅값 얼마를 감추었느냐. 4절. 자, 이게 보면 하나님의 좌소, 하나님의 자리가 나와요. 위에 3절에도 베드로가 이르되 아나니아 어찌하여 사탄이 어디에? 내 마음에 가득하여. 내 마음에. 너의 마음에 가득하여 내가 성령을 속이고 이랬죠. 그 다음에 4절에는 땅이 그대로 있을 때는 내 땅이 아니며 판 후에도 내 마음대로 할 수가 없더니 어찌하여 이 일을 내 어디에 두었느냐? 마음에 두었느냐. 근데 그 마음에 두어놓고 갑자기 나오는 존재가 사람에게 거짓말하는 것이 아니라 누구에게? 하나님에게로다. 앞에서는 성령, 뒤에는 그 마음에 하나님이. 그러니까 성령, 하나님이 계시는 거예요. 그러니까 이 아나니아와 이 삽비라가 결국은 하나님을 속이되 성령 하나님, 그들의 마음에 계신 성령 하나님을 속이게 되어진 거죠. 5절에 아나니아가 이 말을 듣고 엎드려져 혼이 떠나니 이 일을 듣는 사람이 다 크게 두려워하더라. 젊은 사람들이 일어나 시신을 싸고 메고 나가 장사하더라. 자, 7절 같이 읽으시죠. 시작. 3시간쯤 지나 8절 베드로가 이르되 그 땅값 한 것이 이것뿐이냐? 내게 말하라 하니 이르되 예 이것뿐이라 하더라. 자, 9절 자, 여기 보면 그 마음에 계신 하나님이 성령이 주의 영 이렇게 또 나와요. 하나님 성령 주의 영을 시험하려 하느냐 이렇게. 10절 곧 그가 베드로의 발 앞에 엎드러져 혼이 떠나는지라 젊은 사람들이 들어와 죽은 것을 보고 배우다가 그의 남편 곁에 장사하니 11절 온 교회와 이 일을 듣는 사람들이 다 크게 두려워하니라. 그러니까 초대교회에 이제 성령이 임하시고 오순절 성령 강림 이후에 이 초대교회 성령이 임하시고 그 성령을 속인 그 대가가 속이는 그 과정들이 어떠한 것들이라고 하는 것을 이제 보여주는 거죠. 그런데 이제 대조적으로 아나니아 삽비라 같은 사람 말고 또 초대교회는 36절 4장 36절 37절 여기 보면 또 한 사람이 등장을 해요. 자, 36절 37절 4장 36절 37절 같이 읽읍시다. 시작. 구브로에서 난 이름은 요셉이라 사도들이 일컬어 모여 바나바라 하니 그가 밭이 있음에 그 값을 가지고 사도들의 발 앞에 두니라. 저기 보면 이 바나바 같은 사람은 그가 작정한 그것을 그대로 아나니아 삽비처럼 속이지 않고 떼먹지 않고 그대로 온전히 다 바친 것을 알 수가 있어요. 그래서 오늘 이러한 관계를 통해서 볼 때 오늘 우리는 정말 이 교회 공동체에는 교인과 성도와 성도와의 관계, 교역자와 성도와의 관계, 성도와의 관계는 어쨌든 이러한 물질적인 그러한 부분까지도 이 교역자와 성도의 관계는 서로 교제를 해야 되는데 그것이 교회의 책무라고 하는 것을 말씀해 줘요. 마지막 세 번째로 이렇게 가르침을 받는 자가 가르치는 자, 말씀을 가르치는 자에게 모든 좋은 것을 섬기는 것은 뭐냐 하면 한번 따라 합시다. 착한 일을 행하는 것이다. 자, 그 말씀이 어디 있느냐?
갈라디아서 오늘 본문의 말씀 또 다시 돌아오겠습니다. 본문 말씀으로 돌아와서 자 이제 8절부터 10절까지 그것을 이해하면서 8절부터 10절까지 한번 읽어봅시다. 시작. 자기의 육체를 위하여 심는 자는 육체로부터 썩어질 것을 거두고 성령을 위하여 심는 자는 성령으로부터 영생을 거두리라. 우리가 선을 행하되 뭐요? 낙심하지 말지니 포기하지 아니하면 때가 이름에 거두리라. 10절. 그러므로 우리는 귀에 있는 대로 모든 이에게 뭐요? 착한 일을 하되 더욱 믿음의 가정들에게 할지니라. 할렐루야. 그래서 성령의 사람은 성령으로 행해야 되는데 그 행하는 삶의 그 모습이 첫째, 성도 서로 간에 서로를 섬기고 서로의 짐을 나누어 질 수 있고, 그렇죠? 서로의 짐을 져주는 그런 사람이 되어지고, 그 다음에 교육자와 성도와의 관계는 이러한 모든 좋은 것으로 함께하는 그런 교제를 통하여서 이런 일을 하는 것은 결국은 그 일은 어떤 일이다? 이것은 선을, 9절 말씀에 보면 선을 행하는 일이라. 그렇죠? 선을 행하는 일이에요. 그 일은. 그 다음에 그 선을 행하는 일이고 또 똑같은 말로 10절 말씀은 착한 일을 하는 일이다. 그건 착한 일이라는 거예요. 그래서 그런 공개하는 그러한 일을 나누는 일을 모든 이에게 착한 일에게 하되, 그러니까 우리가 선을 행하는 것은 예수 믿는 사람들끼리끼리만 하는 게 아니라 오늘 성경 말씀은 모든 이에게 하되 모든 이에게 하라라고 끝나지 아니하고 더욱 그 다음에 설명이 나오죠. 더욱 믿음의 가정들에게 할지니라. 할렐루야. 그래서 우리가 선을 행하고 착한 일을 하고 우리가 심고 잘 심어야 되는데 뭐를 해야 되느냐, 어디에서 해야 되느냐면 특히 믿음의 가정들에게 그걸 잘하라는 거예요. 더욱. 그래서 이 심고 거둠은 만고불변의 그러한 법칙이라고 말씀을 드렸어요. 그 다음에 10절 말씀에 우리는 선을 행하고 착한 일을 하되, 자 10절 말씀 초대 이런 말씀이 있어요. 그러므로 우리는 언제? 기회 있는 대로. 기회 있는 대로 라고 하는 말은 기회를 만들어서 라고 하는 말도 돼요. 기회 있는 대로 모든 이에게 착한 일을 하되 더욱 믿음의 가정들에게 할지니라. 제가 오래 산 것도 아닙니다만 제 삶을 이렇게 돌이켜보면 뭘 이렇게 정말 착한 일, 선한 일을 많이 했나 이런 걸 생각하면 하나님 앞에 참 부끄럽게 짝이 없어요. 근데 제가 한 가지 저 자신이 이런 착한 일, 선한 일 하면 내가 생각나는 게 꼭 있는데 간혹 가다 내가 말씀을 드렸어요. 제가 국민학교 2학년 때 서울에 올라왔거든요. 1969년도에. 그래서 이제 홍제동 산골짜기에 이제 거기에 이제 살면서 그때 인왕국민학교, 옛날에는 국민학교라 그러잖아요. 그래서 1학년, 1학년 같은 반은 아니었는데 이제 이 교회에서 내가 친구들은 이제 막 전도를 하는데 그 산동네에 다 판자촌 무허가촌이죠. 그 청와대 뒤편에. 그래 이제 전도를 이제 하는데 제가 전도에 무슨 실력이 있어서 그런 것도 아니고 교회에서 이제 교회가 어린이 호도리아 토순이 같은 것도 있고 시청각 교육 이런 것들이 이제 있으니까 교회 오면 막 이제 여러 재미가 있죠. 세상에 없는. 그래 친구들이 주일날 아침에 이제 예를 들어서 주일날 아침에 9시 예배다. 그러면 저는 이제 한 8시 정도면 그 산골짜기를 막 올라가가지고 영봉아 교회 가자 막 이렇게 하면 영봉이 동생 최영봉이에요. 동생별에서 그 한 30-40명을 제 뒤로 쫙 붙여가지고 이렇게 내려와요. 그런데 이제 제가 주일날 가기 전에는 제가 헌금해야 될 돈이 예를 들어서 1,000원이다 그러면 2,000원을 받아요. 왜 2,000원을 받느냐면 1,000원은 헌금하고 그 다음에 우리 집은 이제 2,000원 하고 제가 이제 또 용돈 받으면 그 용돈 가지고 영봉이 동생이 이제 한 명 또 있는데 다른 친구들이 사줄 수 있는 그 입장이 안 되고 그래서 이제 친구들 몇십 명이 이제 오면은 그걸 이제 동성교회에서 국수를 그 바깥에 텐트 치고 그 야외에서 텐트 치고 국수를 주니까 점심은 해결이 돼요. 그래서 이제 점심을 먹고 이제 가는데 그냥 가면 되는데 걔네들은 저녁 끼니가 없어요. 저녁을 못 먹어요. 그래서 이제 내 용돈 받은 거 하고 그 다음에 헌금 플러스
엑스트라 그 돈을 가지고 이제 홍은동에 가가지고 거기 가면 동사무소 앞에 그 동사무소와 연결된 것 같아요. 제가 어릴 때니까 뭐 구체적인 건 잘 모르는데 거기서 국수를 팔았어요. 국수를. 그런데 이제 국수를 팔 때 뭐 냄비나 이런 것을 들고 가요. 그 솥을 들고 가요. 그 솥을 들고 가면 양재기나 솥을 들고 가면 거기다가 국수를 그냥 가득 줘요. 가득. 뭐 1,000원에 100원 이랬던 것 같은데 10원인지도 모르죠. 왜 그러냐면 버스 타는 게 25원 막 이렇게 됐으니까 아마 10원이었는지 1969년도니까 기억이 잘 안 납니다만. 그러니까 그걸 가득 줘요. 그러면 이제 영봉이하고 영봉이 동생은 그걸 가지고 이제 국물은 따로 그 다음에 국수를 가져가는 거예요. 그리고 그거를 가가면 걔네들이 저녁이 돼요. 근데 혼자 보내기가 그러니까 저는 주일날이면 거의 하루 종일 국수만 먹어요. 점심에 교회에서 국수 먹고 동석교 국수는 또 칼국수처럼 그거니까 그거는 또 가는 국수를 줘요. 그래가지고 저 영봉이가 중학교 정도 때까지 그 나왔어요. 국민학교와 그다음 중학교 때 나왔어. 근데 그때 이제 잠실이라는 것이 형성이 됐어요. 그래서 홍제동에 그 무엇과 살는 사람들이 소위 딱지를 받아가지고 그쪽으로 가는데 공짜로 가는 게 아니잖아요. 일정의 어떤 그 아파트를 지어주면 그 아파트에 들어갈 수 있는 그 입주권은 되지만은 그것을 뭔가 돈이 있어야 되는데 그래서 제가 생각하는 한 그거를 들어간 사람이 별로 없어요. 다 딱지를 팔았어요. 근데 어쨌든 영봉이가 이사 가기 전에 영봉이가 이제 국민학교 나오고 중학교는 달라요. 그 어쨌든 영봉이가 헤어지면서 저한테 은광아 참 오랫동안 국수 먹여줘서 고마워. 이런 말을 했어요, 저한테. 제가 이런 어떤 설교하려고 그러면 다른 선한 일은 기억 안 나는데 뭐 안 했으니까 안 나겠습니다만 영봉이에게 그렇게 얘기했던 영봉이가 했던 내가 영봉이를 한국에 나 찾으려고 막 노력을 했는데 안 찾아지더라고요, 그게. 그래서 제가 지금 유튜브 설교 올리면 혹시 영봉이가 이걸로 보고 저놈이 목사가 됐구나 이렇게 가지고 연락을 왔으면 좋겠다 이런 마음에 작은 소망이 있어요. 여러분 오늘 우리가 이렇게 저는 하나님께서 아마 그것을 그때 저 국민학교 졸업하면 제가 전도상을 53명을 전도해가지고 52명을 김정호라고 제 친구가 52명을 전도해서 그 녀석은. 내가 53명을 전도해서 전도상을 받았어요. 국민학교 졸업하면서. 그런데 엉터리죠. 이중으로 막 등록하게 하고 야, 너 나오고 그 다음 너 나오지 마. 그 다음에 적당히 그 다음에 있다가 너 나와. 이렇게 해서 이제 엉터리로 이렇게 막 했는데 엉터리죠, 엉터리. 근데 어쨌든 지난 삶을 돌아보면 그 어린 마음에 영봉이와 영봉이 가족을 생각했던 동생을 생각했던 그러한 것들 그 하나님께서 기쁘게 받으시고 오늘날 저로 하여금 부족하지만 이렇게 목사로 섬기게 하지 않겠는가. 그 다음에 또 그러한 결과로 또 우리 새벽교회 성도들을 통해서 제가 또 분에 넘치도록 이렇게 잘 섬김을 받고 있지 않나 이런 생각을 해보는 거죠. 사랑하는 우리 새벽교회 성도님들 오늘 우리는 성령을 모시고 사는 사람들은 늘 성령으로 행하며 살아야 될 줄로 믿습니다. 더욱 서로가 서로에게도 서로의 짐을 져줄 수 있는 그런 사람이 되시고 그 다음에 교역자와 저뿐만이 아니라 이제 제가 뭐 언제까지 하겠어요? 어쨌든 우리 교역자와의 그런 관계에도 말씀을 가르치는 자에게 특별히 모든 좋은 것을 함께 하는 것은 결국은 심는 것이다. 심으면 거두게 되어 있어요. 더 풍성한 열매를 거두게 되어 있습니다. 여러분 우리가 옥수수 저는 그것을 이제 보고 참 놀랍더라고요. 여러분 옥수수를 심을 때 옥수수 그 하나를 뭐라 그래? 옥수수 우리가 먹으면 옥수수 하나 그거 하나를 안 심어요. 그렇게 심는 사람이 없어요. 옥수수를 심으면 그 옥수수 많은 가운데 알갱이 하나를 심는 거예요. 그죠? 하나를 심은데 그 하나에서 소위 말하는 옥수수 나무가 되는 거예요. 거기서 주렁주렁 많은 옥수수가 멸려지게 되는 거죠. 근데 그거를 배고프다 버려가지고 쏙 까먹었다? 안 나와요. 그렇죠?
그래서 이 심음과 거둠의 법칙은 망고불범의 법칙. 이건 특별히 영적인 면에서 더 그렇다. 그래서 우리 새벽교 성도님들은 오늘과 착한 일을 많이 하시고 모든 사람들에게 착한 일, 선한 일을 많이 하시기를 주의 이름으로 축원드립니다. 그렇지만 더욱더 믿음의 가정들에게 더 많이 하세요. 하나님께서 무엇으로 심든지 하나님은 그대로 다 갚아주세요. 그리고 가난한 자를 돌보고 또 어린아이를 돌보고 약한 자들을 돌보고 또 헐벗고 굶주나 돕는 거 그러면 그거는 하나님을 도운 거와 마찬가지예요. 하나님께 심는 거예요. 그러면 하나님께 심은 것은 하나님이 반드시 갚아주시죠. 여러분 성경에 예수님을 공개한 수많은 사람들 중에 우리는 이 베다니의 이 마리아와 마르다들 우리가 기억해야 되고 그 다음에 그 마리아가 또 그 정말 값비싼 나드 향유를 예수님의 머리 위에 붓고 또 자기의 머리털로 이렇게 했는지 그거는 몰라요. 왜? 죄 많은 여인이라고 표현했어요. 두 사람이 다른 사람일 수도 있고 동일 인물일 수도 있어요. 근데 장소는 좀 다릅니다만 어쨌든 중요한 것은 예수님께서 그 여인이 그런 일을 행할 때 뭐라 그랬어요? 복음이 증거되는 것보다 이 여인이 나에게 행한 그 일을 선포하라 그랬어요. 전하라 그랬어요. 여러분 오늘 우리가 정말 착한 일을 하시고 선한을 하시되 특별히 믿음의 가정들에게 하시는 것은 결국은 여러분을 위해서 여러분들이 거두는 여러분이 받을 그런 열매를 여러분이 심는 것이다 라고 하는 것을 여러분이 생각하셔서 세상 살아가는 동안에 선한 일, 착한 일 많이 하셔서 더 많은 것으로 받으시는 좋은 것으로 받으시는 여러분과 저가 되시길 주의 이름으로 축원드립니다. 네, 기도드리겠습니다.